މި ވީޑިއޯގަ އަޅުގަނޑު ހުށަހަޅާލަދޭނީ 21 ވަނަ ގަރުނުގެ ސައިންޓިފިކް ހޯދުންތަކުގެ އަލީގަ ގުރުއާނުގަވާ އުޑުތައް ވުޖޫދަށް އައީ ކިހިނެއްކަމާ، އުޑުގެ އޮނިގަނޑާ ކޮސްމިކް ވެބްގެ ބިޔަ ވިއުގާގެ ތެރޭގަ ހަތް އުޑު އެތުރިފައިވާނޭ ކަމަށް ލަފާކުރެވޭ ގޮތުގެ ކޮންސެޕްޗުއަލް ފްރޭމްވޯކެއް. ކީރިތި ގުރުއާނުގަ ވަނީ ﷲ ހަތް އުޑާ އަދި އެއަދަދަށް ބިންތަކެއް އުފެއްދެވި ކަމަށާ، އަދި އުޑުތަކުގަ ހިނގާ ބިނގާވެ އުޅޭ ދިރޭތަކެތި ލެއްވި ކަމުގަ. އުޑުން ފެންނަ ތަކެތީގެ ތެރެއިން އެފަދަ ތަކެއްޗަށް ދިރިއުޅެވޭނީ ހިލާގެ ބިންވާ ދުނިޔެ ފަދަ މާހައުލެއްގަވާ ގުރަހަތަކެއްގަ، ޖައްވުގަވާ ހުސްތަނަކުނުން. އުޑަކީ ބިންމަތީގަ ހިނގާ ބިނގާވެ އުޅޭ ލޯ ހުންނަ ތަކެތި މައްޗަށް ބެލުމުން ފެންނަ ތަން. އުޑުން ފެންނަނީ ކައުނުގަވާ ބައެއް ތަކެތި. ދުވާލު އުޑު ނޫކުލައިގަ ފާޅުވެ، ގުއްބެއްގެ ސިފައިގަ ފެންނަނީ، ހުދު އަލީގަވާ ނޫކުލަ ވައިގެ ފަށަލައިގަ ހުންނަ މޮލިކިއުލްސްތަކުގަ ޖެހި، އެހެން ކުލަތަކަށްވުރެ ބޮޑަށް އެކި ދިމަދިމާޔަށް އެ އަލި ފެތުރޭތީ. އިރުއޮއްސޭއިރު ފެންނަ ކުލަތައް ވެސް ފެންނަނީ އެފަދައިން. ދުވާލު އިރުގެ އަލި ގަދަވިޔަސް ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރެއިން އުޑުގެ ޒީނަތްތެރިކަން ފާޅުވޭ. ކައިރި އުޑުވަނީ ތަރިތަކާ، ގުރަހަތަކާ، ބުރުޖުތަކުން ޒީނަތްތެރިކުރައްވާފަ. އަދި އުޑަކީ އެއްވެސް ތަނބެއްނެތި އުފުއްލަވާފައިވާ ރައްކާތެރި ފުރާޅެއްފަދަ ބިނާއެއްކަމުގަ ޤުރުއާނުގަ އޮވޭ. މި ބިޔަ ބިނާގެ ތެރޭގަވާ ކޮންމެ އެއްޗަކީ ވެސް ވަކި އޯބިޓެއްގަ ދަތުރުކުރާ އެއްޗެއް. ހަނދު ދުނިޔެ ވަށާ އެނބުރޭއިރު، އެދޭތި އެކުގަ އިރު ވަށާ އެނބުރޭ. އަދި އިރު އޭގެ ނިޒާމާއެކު މިލްކީވޭގެ ވަށައިގެން އެނބުރޭ. އަޖައިބަކީ އުޑުގެ އިހުސާސް ކުރެވެނީ ހަމައެކަނި ވައިގެ ފަށަލައެއް އޮތް ބިމެއްގަ އެ ބަލާނެ ލޯ ހުންނަ ދިރުންތަކެއް އުޅޭނަމަ. ވައިގެ ފަށަލައެއް ނެތް ތަނެއްގަ ނުވަތަ އުޑު ނުފެންނަ ތަކެއްޗަށް ރޭގަނޑާ ދުވާލު ތަފާތުކޮށްދޭ ގުއްބެއްގެ ސިފައިގެ އުޑެއް ނުފެންނާނެ. އެހެންކަމުން އުޑަކީ އެ ބިމަކާ އެތަނެއްގެ ދިރުންތަކާ ގުޅިފައިވާ ވަރުގަދަ އޮނިގަނޑެއް. ކައުނުން ފެންނަ މިންވަރު ބިނާވަނީ ބަލާމީހާގެ އާލާތްތަކުގެ މައްޗަށް. އާދައިގެ ލޮލަށް ފެންނަނީ ހަމައެކަނި މިލްކީވޭގެ ތަރިތަކުގެ ކުޑަ މިންވަރެއް. ނަމަވެސް ޓެލެސްކޯޕުން ބަލާއިރު ޑާކް މެޓާޔާ ގްރެވިޓީގެ ބާރުގަ އަތުރާލެވިފައިވާ ކޮސްމިކް ވެބްގެ ބިޔަ އޮނިގަނޑު ފެނޭ. ކައުނުގެ އުދަރެހުން ފެންނަ އެންމެ ފުނަކީ ސައިންސްވެރިން ކިޔާ އޮބްޒާވަބަލް ޔުނިވާސް. މީގެ ދުރު ނުފެންނަނީ ޑާކް އެނާޖީގެ ސަބަބުން ކައުނު ފުޅާވާ ރޭޓު އަލީގެ ދުވެއްޔަށްވުރެ ބާރުވާތީ. ފިޒިކްސްގެ ހަމަތަކުން ބަލާއިރު، އޮބްޒާވަބަލް ޔުނިވާސްއަކީ ހަގީގީ ބައުންޑްރީއެއް ނުވަތަ މާއްދީ އެއްޗެއް ނޫން. އެއީ ހަމައެކަނި އަލި ދަތުރުކުރާ މިންވަރުން އިންސާނާ ހުންނަ ދިމާލެއްގެ މައްޗަށް ބިނާވެގެން ފެންނަ ވަގުތީ އޮޕްޓިކަލް ބަބަލްއެއް. ގުރުއާނުގަ ވަނީ އުޑާ ބިން ހެއްދެވީ ހަ ދުވަހުން ކަމުގަ، ބިން ހެއްދެވީ ދެ ދުވަހުން ކަމަށާ، ހަތް އުޑު ފުރިހަމަ ކުރެއްވީ ވެސް ދެ ދުވަހުން ކަމުގަ. ރެލެޓިވިޓީއާ ގުރުއާނުގެ އާޔަތްތަކުން އެނގޭ ގޮތުގަ، ވަގުތަކީ އެކި ހާލަތްތަކުގެ ތަފާތު މިންވަރަށް ހިނގާ އެއްޗެއް. ވީމާ، މި ދުވަސްތަކަކީ އީޕޮކްތަކެއް ނުވަތަ ވަކިވަކި ކަންތައްތަކެއް ހިނގި ދުވަސްތަކެއް ކަމުގަ ބެލެވިދާނެ. ބުއްދީގެ ގޮތުން ބެލިޔަސް ބިން އުފެދި ރޭދުވާ ވަކިވުމުގެ ކުރީގަ ހިނގި ކަމެއް ދުނިޔޭގެ ދުވަސްތަކަކުން ނުމެ ގުނޭނެ. ސައިންސުން ފެންނަ ގޮތުން މީގެ ފުރަތަމަ ހަތަރު އީޕޮކަކީ ބިގް ބޭންގަށްފަހު ހަކަތައިން ފަންޑަމެންޓަލް ޕާޓިކަލްސްތައް އުފެދި، ގެލެކްސީތަކުގެ ތަރިތައް އުފެދުމަށް ބޭނުންވާ ހައިޑްރިޖަން ގޭހުގެ އެޓަމްސްތައް އުފެދުމާ ހަމަޔަށް. ބާކީ ދެ އީޕޮކަކީ އުޑާ ބިން އުފެދުނު މުއްދަތު ކަމަށް ޤުރުއާނުގައިވާ ދެ ދުވަސް. މީގެ ފުރަތަމަ އީޕޮކްގަ އޭރު ކައުނުގަ އުފެދިފައިވާ ހައިޑްރިޖަންއާ ކޮންމެވެސް މިންވަރެއްގެ ހީލިއަމް ހުރި ގޭހުގެ ދުންގަނޑުން ފުރަތަމަ ތަރިތައް އުފެދުނު. އޭރު ހަތް އުޑު އުފެދުމަށް ބޭނުންވާ މާއްދާތައް ވަނީ އެކައްޗެއްގެ ގޮތުގަ މި ދުންގަނޑުގަ. ދެން މި ތަރިތަކާ ގޭސް ގްރެވިޓީގެ ބާރުގަ އެކި ދިމަދިމާޔަށް ޖަމާވެ ކައުނު ފުޅާވާން ފެށުމާއެކު، ވަކިވަކި އޮނިގަނޑުތަކެއް ނުވަތަ ގެލެކްސީތަކެއްގެ ގޮތުގަ ދުރުވެ ތަރައްގީވާން ފެށި. ދިރުމަށް ބޭނުންވާ ބަރު މާއްދާތައް އެކުލެވިގެންވާ ނެބިއުލާތައް މި ދުވަސްވަރު ގެލެކްސީތަކުގަ އުފެދުނު. އެއީ ފުރަތަމަ ތަރިތައް ގޮވާ އޭގެން ބޭރުވި މާއްދާތައް ގޭހާ އެކުވެގެން. އުޑާ ބިން އުފެދުމުގެ ދެވަނަ އީޕޮކްގަ މި ނެބިއުލާތަކުން އާ ތަރިތަކާ ގުރަހަތައް ވުޖޫދުވި. އަދި ބައެއް ގުރަހަތަކުގަ ވައިގެ ފަށަލަ އުފެދި، މޫސުމީ ބުރުތައް ހަރަކާތްތެރިވި. ދިރުމަށް ތައްޔާރުވި. އަޅުގަނޑުމެންގެ ދުނިޔެއަށް ބަލާއިރު އުޑުގެ މި ދެވަނަ އީޕޮކް ހިނގާދިޔައީ ބިމުގެ ހަތަރު ޖިއޮލޮޖިކަލް އީއޯންސާ އެކީގަ. މި ސަބް އީޕޮކް ތަކުގަ ފަރުބަދަތައް އުފެދެމުން އައިއިރު، ބިމުގެ އަޑިން ފެނުގެ އާވާ ގޭސްތައް ބޭރުވެ މިއަދުގެ މި ފުރިހަމަ ވައިގެ ފަށަލަ އުފެދުނު. މި ހަތަރު ސަބް އީޕޮކް ތަކަކީ ބިމުގަ ފަރުބަދަތައް ލައްވާ، ބަރަކާތް ލައްވާ، ބިމުގައިވާ ތަކެތީގެ ރިޒުގު މިންވަރު ކުރެއްވި ކަމަށް ޤުރުއާނުގައިވާ ހަތަރު ދުވަސް ކަމުގައި ވެދާނެ. ޤުރުއާނުންނާ ސައިންސުން އެނގެނީ ދުންގަނޑުން އުޑު އުފެދި ހަތް އުޑަށް ފުރިހަމަވީ ކަމުގަ. ވުމާއެކު މުޅި ކައުނަކީ ފުރަތަމަ އުޑު ކަމުގަ ބުނުމުގެ ޖާގައެއް ނެތް. އަދި މުޅި ކައުނަކީ އެއް އުޑު ކަމަށް ބަލާފިނަމަ، ބާކީ ހުރި ހަ އުޑު އޮންނަން ޖެހޭނީ މި ކައުނުން ބޭރުގަ. ދިރުމަށް ބޭނުންވާ މާއްދީ ބިންތަކާ އެޓަމްތައް މިވަނީ މި ކައުނުގެ ތެރޭގަ. ޤުރުއާނުގަ އުޑު ސިފަކުރައްވާފަ ވަނީ ފިޒިކަލް ގޮތުން ހަރުދަނާކޮށް ހިފެހެއްޓިފައިވާ ބިނާއެއްގެ ގޮތުގަ. މި ބުނާ މާއްދީ ބިނާޔަކަށް މި މޮޑެލްގަ ފެތެނީ ގްރެވިޓީގެ ބާރުގަ އޭގެ ބައްޓަމާ، އޮނިގަނޑު ހިފަހައްޓާފައިވާ ގެލެކްސީ ފަދަ ހަގީގީ ފިޒިކަލް އޮނިގަނޑުތައް. އަޅުގަނޑުމެންގެ އާދައިގެ ލޮލަށް ފެންނަ ތަރިތަކާ އޭގެ ބުރުޖުތަކަކީ ހަމައެކަނި އެންމެ ކައިރި އުޑުގެ ތަކެތި. ނަމަވެސް ޓެލެސްކޯޕުން ފެންނަ ދުރުގެ ގެލެކްސީތަކަކީ ﷲ ބަޔާންކުރައްވާފައިވާ ގަދަފަދަ ހަތް އުޑުގެ ބިޔަ ބިނާގެ ބައިތައް. މި ބިޔަ ބިނާގައި އެތައް މިލިއަން ގެލެކްސީތައް ވާއިރު ގަސްގަހާގެއްސާ އެކި ބާވަތުގެ ދިރޭތަކެތިން މުއްސަނދި ދުނިޔެ ފަދަ ހަތް ބިމެއްގަ އިންސާނުން ފަދައިން ވިސްނުމާ އިޚްތިޔާރު ދެއްވާފައިވާ މަޚްލޫޤުންތަކެއް އުޅެދާނެ. މި ދިރޭތަކެއްޗަށްވެސް ފެންނާނީ އެ ބަޔަކު ތިބި ދިމާލެއްގެ ކައިރި އުޑާ ހަތް އުޑުގެ ބައެއް. މި ހަތް އުޑުގެ ބިޔަ އޮނިގަނޑުގަ އެތައް ގިނަ ދިރުންނުވާ ފަޅު ބިންތަކާ އުޑު ފެނި އިހުސާސް ނުކުރެވޭ ދިރޭތަކެއްޗާ އިންސާނުން ފަދަ ވިސްނުމާ އިޚްތިޔާރު ދެއްވާފާ ނުވާ ޖަނަވާރުތައް އުޅޭ ގިނަ ބިންތައް ވެދާނެ. އަދި އެ އެންމެންނަކީ ﷲ ބިނާކުރެއްވި އެއް ބިނާއެއްގެ ތެރޭގަ ދިރިއުޅޭ ބައެއް. ޤުރުއާނުން އެނގެނީ އުޑުތަކުގަ ވާހާ ތަކެތި އެކަލާނގެއަށް ތަސްބީޙަ ކިޔާ ސަޖިދަކުރާ ކަމަށާ، ޤިޔާމަތްދުވަހުން އެއްތަން ކުރެވޭނެ ކަމުގަ. އުޑުތަކުގެ އޮނިގަނޑު ހުންނަ ގޮތް ބަޔާންކޮށްދޭ ޤުރުއާނުގެ އެންމެ މުހިއްމު ދެ އާޔަތަކީ ސޫރަތުލް މުލްކުގެ 3 ވަނަ އާޔަތާ 4 ވަނަ އާޔަތް. މި ދެ އާޔަތުގަ ހަތް އުޑު ފެންނަ ގޮތް ބަޔާންކޮށްދީ، ތަކުރާރުކޮށް ބަލާ އުނިކަމެއް ވޭތޯ ބެލުމަށް އިރުޝާދު ދެއްވާފައިވޭ. މި އާޔަތުގައިވާ ޚާއްޞަ ދެ ކަލިމަޔަކީ ޠިބާޤަންނާ ފުޠޫރު. ޠިބާޤަންގެ އެއް މާނަޔަކީ އެކަތި އަނެކަތީގެ މަތީގައިވާ ފަށަލަތައް، އަނެއް މާނަޔަކީ އެކަތި އަނެކަތީގެ މައްޗަށް ތަރުތީބުން ފެތޭ ގޮތަށް އަތުރާލެވިފައިވާ ތަކެތި. ކުރިން ގަބޫލުކުރެވުނީ އުޑުތަކަކީ ފިޔައެއްގެ ތޮށިތައް ފަދައިން ވަކިވަކި ފަށަލަތަކެއް ކަމުގަ. ނަމަވެސް މިހާރު ސައިންސުން އެނގެނީ ކައުނަކީ އެކަތި އަނެކަތީގެ ތެރެއަށް ފެތޭ ގޮތަށް ތަރުތީބު ކުރެވިފައިވާ ބިޔަ އޮނިގަނޑުތަކެއް ކަމުގަ. ސައިންސްވެރިން މިއަށް ކިޔަނީ ހައިރާކިކަލީ ސްޓްރަކްޗާޑް އޮނިގަނޑުތަކެއް. ބިމުން ބަލާ މީހަކަށް ވިލާތަކުގެ މަތިން ގުރަހަތަކާ، ތަރިތަކާ އަދި ގެލެކްސީތައް ފެންނަނީ އެކަތި އަނެކަތީގެ މަތީގައިވާ ފަށަލަތަކެއްގެ ސިފައިގަ. ހަތް އުޑު އެކުލެވިގެންވާ ކައުނުގެ އެންމެ ބޮޑު އޮނިގަނޑު ކަމުގަވާ ކޮސްމިކް ވެބާ ހަމަޔަށް ބަލާއިރުވެސް މި ހުރިހާ ނިޒާމެއް ވަނީ މެދުކެނޑުމެއް ނެތް، ފުޠޫރެއް ނެތި ފުރިހަމަޔަށް ގުޅި ލާމެހިފަ. ކައުނުގެ ކޮންމެ ތަނެއްގައިވާ ދުނިޔެ ފަދަ ބިމަކުން ބެލިޔަސް ކައުނުގެ މި ފަށަލަތައް އެއްގޮތަކަށް ފެންނާނެ. ކޮސްމޮލޮޖިކަލް ޕްރިންސިޕަލް ބުނާގޮތުން ކައުނަކީ ހުރިހާ ދިމާލަކުން ބެލިޔަސް އެއްގޮތަކަށް ފެންނަ ތަނެއް. އެއް ސިޓީއެއްގެ އެކި ތަންތަނުގައިވާ ހަތް އިމާރާތަކުން އެ ސިޓީ ބަލާއިރު ތަފާތު އެންގަލުން އެ ސިޓީއާ ވަށައިގެންވާ ސަރަހައްދު ފެންނަ ފަދައިން. ކީރިތި ޤުރުއާނުގަ އަލިގަދަ ގުރަހަތަކުން ޒީނަތްތެރި ކުރެވިފައިވާ އުޑަކީ އެންމެ ކައިރި އުޑު ކަމުގަ ބަޔާންކުރެއްވުމުގެ ބޭނުމަކީ، އިންސާނާޔަށް ނުފެންނަ އުޑުތައް ހުންނަ ގޮތް ފެންނަ މިސާލަކުން ދެއްކެވުން ކަމުގައި ވެދާނެ. ސުވަރުގޭގެ ބައެއް ކަންކަން ދުނިޔޭގެ މިސާލުން ބަޔާންކޮށްދެއްވާފައިވާ ފަދައިން. އަޅުގަނޑުމެންގެ އުޑު މިލްކީ ވޭގަ އުޅޭކަން އެހެން އުޑެއްގަ އުޅޭ ބަޔަކަށްވެސް އެނގުމަކީ ނާދިރު ކަމެއް. އެންމެ ކުޑަވެގެން އެންމެ ކައިރީގައިވާ ތަރީގެ ގުރަހައެއްގަ ބަޔަކު ތިއްބަސް އެ ބަޔަކަށް އަޅުގަނޑުމެން އުޅޭ ކަމެއް ނޭނގޭނެ. އެހެންކަމުން ދުރުގައިވާ އުޑުތަކުގެ އޮނިގަނޑުތައް ހަމައެކަނި އިންސާނީ ސައިންސުން ކަށަވަރު ކުރުމަކީ ވެދާނެ ކަމަކަށް ނުވާތީ، މި ހުށައެޅުމަކީ ލަފާކުރެވޭ ގޮތުގެ ކޮންސެޕްޗުއަލް ފްރޭމްވޯކެއް. މާތް ﷲ ކޮންމެ އެއްޗެއް ޖޯޑު ޖޯޑަށް ހެއްދެވިއިރު، މިޢުރާޖު ދަތުރުފުޅުގައި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުފުއްލެވުނީ ސުވަރުގެވާ މި މާއްދީ ކައުނުގެ އިދިކޮޅު ޖޯޑަށް ކަމުގައި ވެދާނެ. ޤުރުއާނުން އެނގެނީ އެއީ ޖާގަޔާ ވަސީލަތުގެ ގޮތުންވެސް ބިމާ ހަތް އުޑުގެ ތަނަވަސްކަން ލިބިގެންވާ ތަނެއްކަމުގަ. އަޅުގަނޑުމެންގެ ބިމާ ގެލެކްސީއަށްވުރެ އެތައް ގުނައެއް ބިޔަ ތަންތަން މިކައުނުން ފެނުމަކީ އެފަދަ ތަނަވަސް ޢާލަމެއް އޮވެދާނެ ކަމުގެ ބުއްދީގެ ހެކި ލިބިގެންވާ ކަމެއް. ހަމަ ކަށަވަރުން މާތް ﷲ އަކީ ރައްބުލް ޢާލަމީން. އަޅުގަނޑުގެ އުއްމީދަކީ މި ވީޑިއޯއަކީވެސް ބެލުންތެރިންނަށް ކަމުދިޔަ ވީޑިއޯއަކަށް ވާނެ ކަމުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.